สวัสดีเช้าวันอาทิตย์ พี่น้องเบิ่งข่อย มาทำงานจ้า เติมพลังก่อน เอาแบบง่ายๆ เนาะ มื้อนี้ก็สิกินอาหารญี่ปุ่น กินอาหารญี่ปุ่นไปก่อนจ้ะ เพราะว่าเฮาบ่มีทางเลือกเนาะ กินให้อิ่มท้องไปก่อน แล้วก็ทำงานยาวๆ ถึงเที่ยงเลยนะจ๊ะ ฝากชีวิตไว้กับเซเว่น 14 บาท แลกกับเงินพันเนาะ เออ ก็คุ้มอยู่ กินไปก่อนจ้ะ เพิ่นแล้ว ผู้ใดได้กินข้าวใหม่ ปลาทอด หมูทอด โอ้ เข้ากันคัก ผสมตำเนาะ เยซูก็สิกินมาม่าไวๆ ควิกนี่ล่ะ มื้อนี้มาเต็มเลยเด้มื้อนี้ 14 บาท ก็สิแลกเอาเงินพันเพิ่นมื้อนี้ล่ะ กินไปก่อน ปีนี้ก็สาหัสอยู่ เทิงทำบ้าน เทิงส่งลูกเรียนนำเนาะ ก็สิต้องประหยัดแหน่จักหน่อยจ้ะ ผู้ใดผ่านจุดนี้มาแล้วจะเข้าใจเนาะ เงินออกก็ออกปุ๊บก็ออกปั๊บคือกัน บ้านเสร็จแล้วก็สิไคแหน่อยู่ดอกจ้ะ หายใจหายคอคล่องแกจักหน่อย ช่วงนี้ก็ทนไปก่อน ทนและทนและทนและทนไปก่อน บ้านแล้วก็สิไคแหน่กว่า สู้มา 2 ปีจ้ะ สู้คักๆ อะมา 2 ปี ปีแรกก็ซื้อที่เนาะ ซื้อที่ก็โดยความที่เฮาอะซื้อไป เก็บไป สร้างไปจั่งซี้นะ ซื้อที่แรกก็เก็บเงินสร้างบ้าน บ้านหลังน้อยๆ ล่ะจ้ะ บ่ได้เฮ็ดใหญ่ มันเป็นความดีใจเลยจ้ะ ความภูมิใจสำหรับคนที่พังมาแล้วก็มาเริ่มใหม่เนาะ ในวัยเกือบ 50 อีก 3 ปี 50 จ้ะ มาเริ่มใหม่มันก็ลำบากแหน่เนาะ ลำบากแหน่ ลำบากหลายพู้นล่ะ สำหรับผู้ใดที่เพิ่นมีชีวิตครอบครัวที่สมบูรณ์แบบก็ดีใจนำเนาะจ้ะเนาะ แต่ว่าเยซูนี่พังลง พังและพังและพังว่าซั่น กินก่อนจ้ะ ข้าแต่สู้หลาย แวะมาทักทายเพื่อนๆ จ้ะ บ๊ายบาย